ทักทายสบายดีพี่น้อง สบายดีเบิดสุผู้สุคน สุหม่องสุบ่อนพี่น้อง มาฮอดพระธาตุโพนก็บ่ได้มีหยังหลายพี่น้อง ก็ต้องมาทำบุญทำศีลกันก่อนเนาะ มาเบิดกระลึบเลยพี่น้อง จับให้ได้อพล แต่กี้ว่าสิบ่ได้มาแล้วพี่น้อง บุญยังฮอด ไปถ่ายบ่ได้พี่น้อง ลูกนอนสักอยู่ บ่แล้วบ่ได้สิได้เข้ามาถ่ายคืน ความคนหลายนี่ อย่าพาถามไม่เรียบก็มันสิหลงกัน ยายมันคือขอคักขอแน่แท้เนาะ บรรยากาศพี่น้อง บ่อนโมบ่อนทานกันหลาย น้อยน้อยน้อย ถ่ายในแม่ตอนว่างนี่ เด้มาแล้ว มาแล้ว ถ่ายคลิปแต่ไหว้ธาตุพี่น้อง จนออกมารถติดบักไกลๆหนึ่งก็ยังบ่ได้ถ่าย ป้า บ่ว่าติดแต่ขัว จักสิแต่สเต็กแต่บ้านนาคำหมู่ก็บ่จัก แล้วปกติก็เดียแท้นี่นะ รถมาหลายๆ รถเมือหลายๆ รถเมือนะบ่มีแล้วเนาะ เขาเจ้าบ่ได้เมือช่วงนี้ เออ เขาบ่ได้เมือช่วงนี้ เขาเมือวิทย์แล้วช่วงมื้อแลงนะ เฮานี่แหละสายเดียว เบิ่งนี่ เบิ่งนี่นะ บ่มีฮอดคันสิตามเขามา ป้าโธ่ เออ มาไหว้ธาตุ บ่ได้มาเลาะ บ่ได้มาบุญมาไหว้ เด้สุดแหละ สุดก็บ่สุดแล้ว ก็ยังบ่สุดค่ะ โอ้ แซงกันไปอีกโพด รถจักรบ่มีแต่เก่า รถจักรเต็ม รถจักรบ่มีเดี๋ยวนี้นะเนาะ เบิดอันนี้พี่น้องไป ไปบุญพี่น้องคืนนี้ ไปก็บ่ได้คลิป เห็นบ่ สิสืบต่อเลย ถ่ายคลิปบ่จบ ลูกสอลูกวนพี่น้อง โพด ตาจ่อยอยู่เฮือน ตาจ่อยอยู่เฮือน ตาจ่อยนะ ป้าต้นดอกม่วงนี่สะออนเด้ มาเบิ่งบรรยากาศตอนเช้าพี่น้อง หนาวหนาว เดี๋ยวนี้ก็เข้าสู่โรงเรียนปกติเด้อพี่น้องเด้อ มื้อนี้ มื้อนี้ปกติไปเลย มื้อนี้เข้าโรงเรียนเป็นปกติพี่น้อง จะบ่มีคลิปลงให้เบิ่งก็ได้นี่ได้พี่น้องเอ้ย คันไปโรงเรียนน่ะมันก็แล้วแล้ว อีดำ สู เขาผูกสูอยู่นี่เลยบ่ ใช่ลูกมึงนะดำ หนาวพี่น้อง เย็นแต่จ่อย เครื่องมุ้งให้พ่อเฒ่า เบิ่ง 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 เบิ่งลูกมันหากะเกิด พี่อีหลีนี่พี่น้อง โอ้ย มันเป็นบ้าบ่ดำ ตุ๊ตุ๊ อีสาม อีสาม มันสิซ้ำตัวนี้แหละ มันสิซ้ำตัวนี้เกิดแต่ดนแล้วพี่น้อง อีสาม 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 ไปเบิ่งไม้แก่มาแต่บ้านมื้อนะพี่น้อง อุ้ย หนาวเย็นเด้ หวังว่าจักมื้อใดอากาศสิสูงขึ้น อุณหภูมิสิสูงขึ้นพี่น้อง มันบ่ไหว มันหนาว มันเย็น วิทย์ธาตุโพนล่ะ วิทย์แล้วพี่น้อง ปีนี้วิทย์แล้ว ได้ไป เกือบบ่ได้ไปพี่น้อง ถ่ารถ ถ่ารถน้าบ่าว แต่มีแบบติดกองประชุมหมดแล้ว รถลูกเพิ่น ไปนำอันน้องลูกน้าบ่าว รถเขามาเอา ออกไปแต่พี้ก็ยัง 5 โมงพี่น้อง มาจักโมง มา 8 โมง 8 โมงครึ่ง 9 โมงครึ่งบ่ฮอด 9 โมง 20 ฮอด ออกมา 1 ชั่วโมง ขาออกมารถบ่ได้ติดพี่น้อง อันนี้ไม้คูนเด้อพี่น้องเด้อ หั่นกกคูนแล้วก็แก่ออกมา เตรียมสิเผาถ่าน ของตาจ่อยยังตกค้างอยู่เด้อนี่พี่น้อง ยังบ่ทันได้เฮ็ด เพิ่นก็บ่อยู่ดีแน่ กระเพาะขึ้น ทำไมใจซื่ออย่างนี้ พักต่อพี่น้อง ได้หกโตบ่หรือแปดโต เอาออกไปแล้วก็ให้เพิ่นพักต่ออีก นางงามเพิ่น สอง โอ้ เบิ่ง สอง สี่ หก แปด 10 เออ 10 โตแล้วได้พี่น้อง ห่าน บ่ปล่อยมันพี่น้องเอ้ย ห่านนะ ถึงมันสิใหญ่ส่ำนี้อยู่ แต่ว่าเนื้อมันอ่อนๆ ล้มก็ยังหัวขิดไป อยากซ้ำต่ออีกแล้วนี่ มันได้หลิ้นน้ำพี่น้อง เหมาะสม เหมาะสมได้อันนี้เพิ่นนะกะ คอกเป็ดเพิ่นนะกะเหมาะสมพี่น้อง ติดกับอันน้ำเลย ฝันพี่น้อง ฝันเมื่อคืนนี่ ฝันว่าฝนน่ะตก ตก เออ ฝันว่าตก ตกใส่เล้าเขาเขาว่ะ เขาเขาน่ะเปียกเบิดว่ะ ซุมเฮาน่ะแข่งฝนว่ะ พากันแข่งฝนกับผัว แข่งก็บ่ได้เปียกว่าซั่น แข่งฝนน่ะก็บ่ได้เปียกพี่น้อง ฝนตกว่ะ ขอให้เป็นฝันที่ดีเนาะพี่น้อง ฝากเบิ่งฝากชมฝากเป็นกำลังใจด้วยจ้า พี่น้องป้องปายจ๋า บรรยากาศ เมื่อคืนนี้มื้อเพ็งพี่น้อง เมื่อคืนนี้มื้อเพ็ง เพ็ง 15 ค่ำเดือน 3 มื้อนี้ก็แฮมค่ำ 1 แฮมค่ำ 1 เดือน 3 พี่น้อง จักฝันว่าอีหยังวะคืน ฝันดีอยู่เด้ หากบ่ถึงขั้นสิว่าสิบอกเลขได้ดอกพี่น้อง บ่บอกดอกเลขนะ พอแต่ว่าฮู้แต่ว่าเป็นการฝันดีซื่อๆ หนาวพี่น้องหนาว หาย่างเลาะนำมันแหละ เบิ่งเป็ดเบิ่งไก่ อันนี้เดิ่นเฮือนยายเรียบ ตาเขียวยังบ่ทันได้ชำระสะสาง ยังบ่ทันได้เมี้ยนได้มัดพี่น้อง ไปย่างไปเบิ่งหนทางพุ้น ตารางก็กว้าง เพิ่นว่าสิขันห้องพี่น้อง เพิ่นว่าสิขันห้อง โอ้ย คันขันห้องเดียวนี่มันน้อยโพด เอาสองห้อง ขันเอาสองห้องนี่เป็นห้องเดียวเนาะพี่น้อง แม่น แม่น เว้าเองเออเอง เอาสองห้องเป็นห้องเดียว แล้วก็ขันเบิดเลยสองห้อง มันจั่งสิกว้าง คันเอาห้องเดียวนั่น พอดีใจขาด ขันสองห้องนี่ แล้วก็ขันสองห้องนี่เป็นห้องนอน แล้วก็จบพี่น้อง เฮ็ดสองห้อง เอาห้องเดียวมันจั่งกว้างดี บ่ฮู้ว่ามื้อใดเพิ่นสิให้สร้างมาอีกพี่น้อง เฮาก็อยากได้ห้องน้ำก็โมฆะ บ่มีเงินพี่น้อง อยากได้ห้องน้ำปีนี้ก็บ่ได้อีกแล้ว เอฟซีทวงว่าห้องน้ำห้องเดียวคนเป็นสิบ แม่น แม่นพี่น้อง เฮาก็อยากได้ใหม่อยู่ แต่เฮาบ่มีเงิน เฮาบ่มีงบ ป๊า ขี้ฝุ่น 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 ขี้ฝุ่นลอยอยู่นี่ก่อนพี่น้อง เบิ่งรถมามันขี้ฝุ่น อยากได้ใจสิขาดแล้วพี่น้อง มันหักอิงตามงบเฮาเนาะ เศรษฐกิจครอบครัวเฮา ต้นทุนเฮามันบ่สูงพี่น้อง เฮาก็ขนาดว่าสิ่งที่จำเป็นคือห้องน้ำแท้ๆ เฮาก็ยังบ่มีเงินเฮ็ดนั่นแหละพี่น้อง ให้คิดเอาส่ำนั่นแหละ จักสินั่นแหละ เขินหน้าเขินหลังอยู่ ขี้ฝุ่น พุ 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 เมื่อวานนี้แฮงก็ลง ป้าบุญน่ะก็บักใหญ่ได้พี่น้อง ปีนี้น่ะ บุญเฮ็ดใหญ่อีหลี คนขายก็หลายหลาย เครื่องก็ถืกถืกพอซื้อพี่น้อง เครื่องน่ะก็พอซื้อ หากแค่แม่นว่าบ่ยากลูกนี่สิเลาะถ่ายคลิป คู่ซอกคู่มุมให้เบิ่งพี่น้อง สิพาเลาะจนสุดงานเลย หากเฮ็ดแนวใดลูกกะ บอกว่าอยู่นำสาวลาบเด้อ แม่สิไปถ่ายคลิป นอนซักลงกับตัวหน้าพระธาตุโพนพี่น้อง จะแม่นซาด ก็เลยได้คลิปส่ำที่เห็นหั่นแหละ โพดโพอีหลีได้พี่น้อง ลูกเฮานะ อีน้อยนะ คืออยู่นำไผ มันบ่คืออยู่นำไผเลย อยู่นำแต่เฮา ก็อีแม่เรียบก็บ่อยากอยู่นำส่ำนะ คันไปแบบเป็นงานแบบนั้นน่ะ คันน้องเขาเจ้าก็ปะว่าอยู่เฮือนแล้วบ่มีเฮาแล้วมันอยู่ คันไปเป็นงานแบบนั้นน่ะ คันมีเฮาแล้วสิปะให้เขาเนี่ย บ่ได้ มันบ่ไป พยศแฮงๆ เลย ก็เลยบ่ได้คลิปพี่น้อง ได้แต่ช่องตัวนั้นก็อยู่ในสวนสนุก เอาซุเพิ่นหลิ้นสวนสนุกเข้าไป แล้วก็เฮาก็ไปเลาะถ่าย ไปเลาะถ่ายคลิปคราวเดียวกลับมาหาลูกสวนสนุกว่า ออกเลย ไวอีหลี ผู้ละ 30 พัน บ่ได้พี่น้อง ผู้ละ 50 บาท กินนั่นก็กินหลายหลาย อีน้อยนะ เบิดนำลูกกินน่ะ มีแต่ลูกกินกับได้เครื่องให้ลูกเท่านั้นแหละพี่น้อง เครื่องให้ลูกก็ได้ผู้ละ เบิดผู้ละแสน เครื่องน่ะ อีเอื้อยหั้น 150,000 อีน้อยนี่ 100,000 แล้วก็เบิดเท่านั้นแหละ ก็หั้นก็มีแต่กิน ข้าวขึ้นอายละ ก็หั้นก็มีแต่กิน ก็อย่ามัน สะออน มันกินได้ก็ให้มันกินพี่น้อง อีน้อยนั่นซื้ออัน มีแต่แนว 30 30 พี่น้อง คันอันหนึ่ง 30 สองคนก็ 60 อันหนึ่ง 20 สองคนก็ 40 แหละ ลูกชิ้นไม้เดียวยัง 30 เลยได้พี่น้อง เด้อกินนะ 30 90 90 90 มาแม่อีก 70 กิน กับเฉพาะกินน่ะก็เบิดอยู่ 200,000 ปลายพี่น้อง ไล่รวมๆ เนาะ เฉลี่ย หลิ้นอีก หลิ้นอีกก็ 60 เจ้าเอ๋ย คนหนึ่ง 30 เฮาก็ต้องสองทบแล้ว ทบครึ่งแล้วพี่น้อง 30 ก็ต้อง 60 เพราะว่าสองคนกินหยังก็ต้องกินนำกัน ได้หยังก็ต้องได้นำกันพี่น้อง เอื้อยได้หยังน้องก็ได้นำอีก บ่ได้ลื่นได้เหลือน้องนะกะ จั่งใดก็ฝากเบิ่งฝากชมฝากเป็นกำลังใจเด้อพี่น้องเด้อ เบิ่งคลิปจนจบบ่ข้ามโฆษณา เพื่อเพิ่มรายได้อีกสองทาง มื้อนี้พาไปไหว้พระธาตุโพนคืนนี้น้อยหนึ่งพี่น้อง มาต่ออยู่เฮือนต่อเนาะ